今日分享嘅枸杞豬膶瘦肉湯，材料係枸杞、豬膶、瘦肉、杞子、薑。清洗啲枸杞，落完生粉嘅清洗啲豬膶瘦肉，將啲豬膶瘦肉切片，再用鹽蜜生粉再清洗，過水，去晒嗰啲血水，擎乾晒備用。再放油、鹽、糖、生粉醃下啲豬膶瘦肉，準備3碗水，落薑同埋油，再放啲豬膶瘦肉。啲豬膶瘦肉差唔多熟嗰陣時咧，咁再放啲枸杞，啲枸杞咧軟身啦，咁再放啲杞子，咁你冚蓋咧就3分鐘，啲湯得啦。咁就完成一碗清乾明目嘅湯㗎啦，多謝收看。